นะ หรือว่าเป๋นพหูสูต นะ พระภิกษุบางรูปก็ตอบว่า ภิกษุตี้ได้ฮับ ตี้ว่าสำเร็จนะ เป๋นพระอรหันต์ หรือได้สำเร็จได้ฌานต่างๆ พระพุทธองค์น่ะ ก็เลยปฏิเสธทั้งหมด แล้วก็ตรัส ภิกษุทั้งหลาย ในธรรมวินัยของเฮานี่เนี่ย ก๋านนับถือตระกูล ความฮู้ หรือคุณวิเศษเนี่ย บ่ใจ้เก๋ณฑ์ใน ในวัยวุฒิในตางธรรมนะศรัทธา ต่างหากตี้ควรได้ฮับก๋านเคารพ ก๋านกราบไหว้ และเสนาสนะอันเลิศ แล้วก็พระองค์ยังบ่ปอนะศรัทธานะ เปิ้นก็ยังได้เล่าเรื่องในอดีตนะ ก็คือเรื่องของชาดกนะหื้อฟัง ในอดีตก๋าลเนี่ย เมื่อพระเจ้าพรหมทัตครองราชสมบัตินะ ณ กรุงพาราณสีนะ มีสัตว์สามสหายอาศัยอยู่ร่วมกั๋นนะ ตี้ต้นไทรใหญ่ ใก้ป่าหิมพานต์นะ ได้แก่นกกระทา ลิง แล้วก็จ๊าง สัตว์ทั้งสามอยู่ร่วมกั๋นโดยบ่มีความยำเกรงนะ ก็คือบ่เก๋งกั๋นนั่นน่ะนะ ก็ต่างคนต่างอยู่นะ นึกว่าจะเยียะหยังก็เยียะ อย่างอี้เนี่ย ประมาณนั้นนะ ขาดความเคารพซึ่งกั๋นและกั๋น ต่อมาสัตว์ทั้งสามเนี่ยก็ได้สติกึ๊ดกั๋นไปว่า เอ๊ะ ก๋านอยู่ร่วมกั๋นเนี่ย โดยบ่มีความเคารพเกรงใจ๋ผู้ใหญ่นั่นน่ะ มันเป๋นความทุกข์ ย่อมเกิดก๋านกระทบกระทั่งกั๋นบ่มีสิ้นสุด เฮาควรมาสืบดูว่าในหมู่พวกเฮาเนี่ย ใผตี้มีอายุมากตี้สุด เพื่อจะได้ฮับก๋านกราบไหว้บูชา และเชื่อฟังผู้นั้นในฐานะเป๋นปี้ใหญ่ ในวันนึ่ง ขณะตี้อยู่ใต้ร่มต้นไม้ต้นไทรเนี่ย สหายทั้งสามเนี่ย ตึงนก ตึงลิง ตึงจ๊างเนี่ยนะ ก็ได้เริ่มถามสอบถามอายุนะ โดยใช้ความจ๋ำเกี่ยวกับต้นไทรใหญ่เนี่ยมันเป๋นเก๋ณฑ์ กำว่าอายุนี่ เปิ้นบ่ได้ถามว่าอายุ 10 อายุ 20 เนาะ เป๋นสัตว์เนี่ยมันก็คงจะบอกบ่ได้ในสมัยนั้นเนาะ จ๊างเนี่ย ก็เลยเล่าเป๋นคนแรกนะ เล่ากั๋นว่า เออ ในอดีตเนี่ย ต๋อนตี้ฉันเนี่ยยังเป๋นลูกจ๊างตั๋วน้อยๆ เนี่ย เดินผ่านตรงนี้ ยอดของต้นไทรนี่จะครูดท้องของฉันพอดี เมื่อฉันยืนคร่อมต้นไทรนี่จะอยู่ระดับท้องพอดี ฉันจ๋ำได้เต้าเอี้ยะ นะ จ๊างบอก เออ อันนี้จ๊างเล่า แต่ว่าเอาต้นไทรนี่เป๋นเก๋ณฑ์นะ คล้ายๆ กับว่า เออ ใผเกิดมาแล้วหันต้นไทรต้นขนาดไหนนะ ประมาณนี้นะ ต่อไปลิง ลิงก็อู้อยู่เนาะ ก็บอกว่า โอ้ ต๋อนตี้ฉันน่ะเป๋นลูกลิงตั๋วน้อยๆ เนี่ย ฉันก็ได้นั่งอยู่บนดิน ตี้สามารถยื่นคอไปเล็มกิ๋นใบอ่อนตี้ยอดของต้นไทรนี่ ต้นนี้ได้แล้ว แสดงว่าฉันนี่หันมันตั้งแต่ต๋อนเป๋นต้นกล้าน้อยๆ นะ และสุดท้ายก็คือนกกระทา นะ นกกระทาเนี่ย ก็ว่าในอดีตน่ะ มันมีต้นไทรใหญ่แหมต้นนึ่ง อยู่บ่ไก๋จากนี้ ฉันได้บินไปกิ๋นผลของต้นไทรนั่น แล้วบินมาถ่ายมูลไว้ตี้นี่ เม็ดไทรจากมูลของฉันจึงหยอกขึ้นมา ก๋ายเป๋นต้นไทรต้นนี้ ดังนั้นต้นไทรนี่เกิดขึ้นมาเพราะฉัน ศรัทธาญาติโยมมาฟังแล้วว่าใผแก่กว่ากั๋นเนาะ หว่างจ๊าง ลิง แล้วก็นกกระทา นี่ สรุปแล้วเนี่ย ปรากฏว่า นกกระทาแก่กว่าเปิ้นนะ เพราะว่าเกยอยู่ตั้งแต่ต้นไม้ ต้นไทรต้นก่อนปู้นละ แล้วเปิ้นไปกิ๋นแก่นมันแล้วก็เอามาถ่ายตรงนั้น ต้นนี้เนี่ยมันเป๋น มันออกมาโลน ตี้มันเป๋นมูลของเปิ้น ถ่ายของเปิ้นแพ่ นะ แล้วก็ลิงก็เป๋นอันดับตี้สองเนาะ แล้วก็จ๊างเนี่ยก็ถือว่าเป๋นน้องใหม่ น้องใหม่ เป๋นน้องหล้าเปิ้นอี้นะ ถ้าไล่ต๋ามอายุ แต่เปิ้นเอาต้นไทรนี่เป๋นเก๋ณฑ์ ถ้าไล่ต๋ามอายุ เพราะฮู้จาอั้นเนี่ยนะ สัตว์ตึงสามตั๋วเนี่ย ก็ได้กล่าวนะ เปิ้นฮ้องว่า กล่าวเกี่ยวกับก๋านทำวจีกรรมต่อกั๋นนะ ว่าตี้ได้เถียงได้ว่ากั๋นมาตะกี้เนี่ย ว่าเฮาแก่กว่าคนนั้นก่อนคนนี้ลูนเนี่ยนะ ก็เยียะหื้อลิง จ๊าง และนกกระทาเนี่ย เข้าใจ๋ว่า เออ ใผก่อนใผอี้นะ ลิงจึงน้อมต่อนกกระทา จ๊างก็น้อมต่อลิง แล้วก็น้อมต่อนกกระทาอีกทอดนึ่ง ก็เยียะหื้อสัตว์ตึงสามตั๋วเนี่ยนะ ได้อยู่ร่วมกั๋นนะ แล้วก็แสดงเถิงว่า เออ ใผฮู้ละว่าใผอาวุโส ใผมาก่อนมาหลังนี่นะ ประมาณเนี่ยนะ เออ ก็อยู่ด้วยกั๋นได้นะ อย่างมีความสุขละนะ ในเมื่อเฮาสรุปนะ เฮาฟังแล้วเนี่ยนะ พระพุทธองค์ก็สรุปหื้อฟังว่า จ๊างในขณะนั้นน่ะ ก็คือพระโมคคัลลานะนะ ลิงก็คือพระสารีบุตรนะ นกกระทาน่ะ หมายถึงตั๋วของพระองค์ ก็คือพระสัมมาสัมพุทธเจ้านั่นเองนะ เป๋นจาติตี้พระองค์ได้เป๋นนกกระทานะ ก็ได้อู้เถิงเรื่องของความอาวุโสนะ สรุปแล้วก็คือนกกระทานี่อาวุโสสุดนะ ต๋ามตี้ได้เล่ามาเนี่ย ในเมื่อเฮาได้ฟังน่ะ สามเรื่องเนี่ย เฮาก็ได้ดูเรื่องของประเด็นหลักๆ เนี่ยนะ ศรัทธาญาติโยมตังหลายว่า เฮาฟังแล้วเนี่ย ความเคารพ ก๋านหื้อเกียรติกั๋นเนี่ยนะ ด้วยความอาวุโสเนี่ย มันก็เป๋นสิ่งตี้ตางคณะสงฆ์เนี่ยเปิ้นทำมา ตั้งแต่สมัยเริ่มแรกมาเลยนะ ก็คือเรื่องของความอาวุโสนะ ความอาวุโส ใผแก่กว่ากั๋นนะ ใผตี้บวชก่อนนะ ตุ๊เจ้านี่มันเหมือนคนบ้านนะ ศรัทธาญาติโยมจะไปเข้าใจ๋ผิดนะ ความอาวุโสของตุ๊เจ้านี่เปิ้นเอาบวชว่า บ่ได้เอาอายุนะ แต่คนบ้านนี่เปิ้นจะเอาอายุนะ ใผอายุแก่กว่ากั๋นนี่ก็ คนตี้อายุน้อยกว่าก็ต้องเคารพคนตี้แก่กว่า แต่ในตางพุทธศาสนาเนี่ย หมายเถิงตางพระสงฆ์องค์ข้าเจ้าเถรวาทเฮาเนี่ย เปิ้นจะเคารพกั๋นต๋ามบวชนะ ใผบวชก่อนเนี่ย ถือว่าอาวุโสกว่านะ อันนี้เฮาอู้เถิงต๋ามอาวุโสก๋านบวชนะ ใผตี้บวชลูน อายุนักกว่าก็จริงนะ ถ้าบวชลูนเนี่ยนะ เปิ้นก็ถือว่าเป๋นอาวุโสน้อยนะ โอ้ มันไล่ลำดับแหมนัก ศรัทธาญาติโยม ถ้าว่าหมดเนี่ย ข้าเจ้าก็เข้าใจ๋นะ พระบวชใหม่ พระบวช 10 พรรษา 20 พรรษาเนี่ย ขึ้นไปเนี่ย เปิ้นฮ้องว่าหยังนะ ถ้าบ่เถิง 5 พรรษา เปิ้นฮ้องพระนวกะ นี่ บวชใหม่ นวกะนี่เป๋นบวชใหม่นะ ถ้า 10 พรรษาไป เปิ้นฮ้องพระเถระ 20 ขึ้นไปก็มหาเถระละนะ ก็ไล่ต๋ามลำดับ ก็คือก๋านบวชนั่นเองนะ ในตางพุทธศาสนาเนี่ย เปิ้นจะเอาก๋านบวชนะ บวชเป๋นหลัก เออ บางคนก็อาจว่า เอ๊ะ ถ้าเป๋นเณรมันนับก่ออี้นะ เปิ้นบ่นับพรรษานะ ศรัทธา นะ เณรนี่นะ บ่ได้นับพรรษาเนาะ แต่เปิ้นนับตั้งแต่ของตุ๊เจ้าไปนะ ตุ๊เจ้า ถ้าตุ๊เจ้าต๋นไหนตี้บวชก่อนเนี่ยนะ เปิ้นก็ถือว่าเป๋นอาวุโส อาวุโส บ่ได้เอาอายุนะ ของตุ๊เจ้านี่นะ เปิ้นเอาอาวุโสว่านะ บางทีบางครั้งเนี่ย คนตี้อายุนักเปิ้นมาบวชมาลูนเนี่ยนะ ก็ต้องนะ หื้อความเคารพหื้อเกียรตินะ แก่คนตี้เปิ้นบวชก่อนนะ ตุ๊เจ้าต๋นตี้บวชก่อนนะ อันนี้ในต๋ามหลัก ในตางพระวินัย ตางพุทธศาสนาเฮานะ แต่ถ้าเฮามาดูประเด็นนะ เรื่องของก๋านจัดระเบียบนะ ก๋านจัดระเบียบนะ ของก๋านนะ หื้อความเคารพนับถือกั๋นเนี่ยนะ ก๋านลำดับอาวุโส แล้วก็เรื่องของก๋านเรียงลำดับ มันมีแหมอย่างในปัจจุบันนี้จะเรื่องของคุณวุฒินะ คุณวุฒิ คือต๋ำแหน่งหน้าตี้ก๋านงานเนี่ย ก็มีความสำคัญในถึง พูดถึงในปัจจุบันเนี่ยนะ แต่เรื่องก๋านเคารพนับถือกั๋นนี่ก็ต๋ามอาวุโสนะ แต่ว่าแหมอันนึ่งก็คือเรื่องของคุณวุฒินะ ตะกี้เนี่ยมันเกี่ยวกับเรื่องของวัยวุฒิ แล้วก็ของคุณวุฒินี่คือต๋ำแหน่ง ต๋ำแหน่งก็มีความสำคัญนะ ถ้าเป๋นสมณศักดิ์นี่ ก็ถ้าใผฮับก่อนก็ถือว่าอาวุโสในตางสมณศักดิ์นะ ศรัทธา มันก็มีแหมหลายขั้นต๋อนนะ มันมีแหมหลายขั้นต๋อน มันก็ถ้าอู้อธิบายเนี่ยมันก็จะยาวไปติ๊กๆ อะนะ เพราะฉะนั้นประเด็นของก๋านจัดลำดับเนี่ย ก็ถือว่าความอาวุโสนี่ก็มีความสำคัญนะ แต่ในยุคของปัจจุบันนี่นะ ความฮู้ความสามารถก็จะเป๋นองค์ประกอบนึ่งในก๋านพิจารณาหลายเรื่องหลายอย่างนะ ก็คงจะเข้าสู่ยุคใหม่เนาะ นะ ก็อาจจะมีความแตกต่างกั๋นไปอย่างสมัยพุทธกาลนะ สมัยก่อนนะ เพราะยุคสมัยเดี่ยวมันก็นะ คนเก่ง คนมีความฮู้ความสามารถมันนักนะ เฮาก็ต้องนะ หื้อเกียรติซึ่งกั๋นและกั๋น บ่าเดี่ยวนี้จะอาวุโสหรือบ่อาวุโสเนี่ย เฮาก็ถือว่าเป๋นก๋านหื้อเกียรติซึ่งกั๋นและกั๋น แต่ต๋ามหลักตางพระวินัย หรือว่าต๋ามหลักของศาสนาเถรวาทเฮาเนี่ยนะ ก็ถือว่าเอาความอาวุโสนะ เป๋นหลักตี้ก๋านเคารพนะ นับถือกั๋นนะ ก่อนตี้เฮาจะเถิงข้อหลักธรรมเนี่ย เฮาก็ต้องย้อนมาเถิงตั๋วเฮาเนาะ ว่าสมัยปัจจุบันเนี่ยนะ ก๋านเคารพยำเกรงกั๋นเนี่ย มันมีน้อยลงนะ ศรัทธา น้อยลง เฮาบ่ต้องอู้ไก๋นะ ในครอบครัวเฮาเนี่ย แม้แต่ลูกเฮาจะเคารพป้อเคารพแม่เนี่ย โอ้ บางทีนี่แทบจะบ่ไหว้เฮาก็มีนะ เฮาเป๋นป้อเป๋นแม่ตี้ก็บ่ไหว้เนี่ย เฮาจะสอนแนะนำลูกจาใดดีนะ จะเป๋นตั๋วอย่างหื้อลูกจาใดดีนี่นะ ศรัทธานะ มันเป๋นนะ ข้อคิดตี้สะท้อนมานะ เพราะว่ายุคบ่าเดี่ยวมันเป๋นยุคสมัยใหม่นะ ยุคละอ่อนรุ่นใหม่นะ เจนหยังเมาะ เจน Z เจน Y หยังเปิ้นหมู่นะ มันมีหลายเจนนะ เออ มันเจนไอ้อัลฟา อัลเฟอร์ หยังละอ่อนรุ่นใหม่มาเนี่ยนะ ต่อไปในอนาคตเนี่ยนะ ก๋านเคารพ ความเกรงอกเกรงใจ๋เนี่ยนะ มันจะน้อยลงนะ ถ้าเฮาบ่จ้วยกั๋น ความจริงสิ่งเหล่านี้เนี่ย เรื่องของก๋านแสดงออกเถิงความเคารพเนี่ย ความจริงมันเริ่มมาจากศาสนานะ ของศาสนาเฮาเนี่ยนะ ตี้สอนหื้อเฮาได้ มันจัดอยู่ในศาสนพิธีนะ ก๋านเคารพซึ่งกั๋นและกั๋นเนี่ย มันเป๋นสิ่งตี้ดีตี้บรรพบุรุษ หรือว่าปู่แม่ปู่ย่าต๋ายายเฮาเปิ้นได้ทำไว้ดีแล้วนะ หันกั๋นก็ไหว้กั๋น หื้อความเคารพกั๋นนะ อย่างลูกก็หื้อความเคารพนะ ป้อแม่นะ ครูบาอาจ๋ารย์นะ พระสงฆ์องค์ข้าเจ้าละอ่อนบ่าเดี่ยวสมัยปัจจุบันเนี่ย เขาก็มีกำถามหลายอย่างนะ บางครั้งเขาก็อาจจะถามว่า เอ๊ะ อย่างตุ๊เจ้าเนี่ย เฮาไปไหว้นี่ไปไหว้จาใดอี้นะ เฮาต้องอธิบายเขาหื้อได้นะ เพราะว่าอาจจะมองว่ามันบ่ได้เกี่ยวกับเฮาอย่างเงี้ยนะ เออ เปิ้นก็บ่ได้เลี้ยง บ่ได้เกิดเฮาหรอก อี้เนี่ย บ่ได้เลี้ยงดูปู่เสือ คือละอ่อนสมัยบ่าเดี่ยวมันกึ๊ดนักนะ กึ๊ดนัก แต่เขาบ่ได้กึ๊ดละเอียดลึกไปว่าพุทธศาสนาเฮานี่ มันมีประโยชน์จาใดนะ ธรรม โดยเฉพาะเรื่องของธรรมะนะ พระธรรมกำสอนเนี่ยมันมีประโยชน์ ถ้าเฮานำไปใจ๊นะ นำไปประพฤติปฏิบัติเนี่ยนะ มันก็มีประโยชน์นัก แต่ละอ่อนบ่าเดี่ยวเนี่ยมันก็อย่างว่านะ ต๋ามยุคต๋ามสมัยเขา เฮาจะแนะนำสอนเขาจาใดนะ เรื่องของความเคารพ มันมีความตี้หลากหลายความกึ๊ดนะ ก๋านแสดงความเคารพก็มีความแตกต่างกั๋นนะ ในตางพุทธศาสนาเฮาก็อันนั้น เกี่ยวกับคนไทยก็อย่างนึ่ง ต่างประเทศก็แหมอย่างนึ่ง เนี่ย ก๋านแสดงความเคารพ แสดงออกน่ะนะ บางทีมันก็อาจแหมรูปแบบนึ่ง เฮาไปหันเปิ้นจับมือ จับมือก็แสดงความเคารพทักทายกั๋นนั่นแหละนะ ก๋านจับมือ ก๋านโน้มหากั๋นนะ โน้มหัวหื้อกั๋นอย่างเงี้ยนะ แต่ของคนไทยเฮาก็ไหว้นี่เป๋นหลักนะ อันนี้ก็เฮามามองเถิงสมัยยุคปัจจุบันนี่นะ ก๋านแสดงออกเถิงก๋านเคารพซึ่งกั๋นและกั๋นนี่ มันก็อาจจะห่างไปเรื่อยๆ นะ ห่างไปเรื่อยๆ นี่แหละ มันก็เป๋นสิ่งตี้น่ากลัวน่าห่วง ว่าในอนาคตเนี่ย ถ้ามันบ่มีลักษณะอย่างอี้แล้วเนี่ยนะ คนบ่เคารพกั๋น บ่หื้อเกียรติซึ่งกั๋นและกั๋นเนี่ยนะ ต่างคนก็ต่างกึ๊ดว่าตั๋วเองถูก ต่างคนก็ต่างอยากจะเอาชนะกั๋นอย่างเงี้ยนะ มันก็อยู่ลำบากนะ ความตุ๊กข์มันก็เกิดขึ้นเหมือนกับตี้สัตว์สามตั๋ว มีนกกระทา มีลิง มีจ๊างว่าเนี่ย โอ้ ถ้าเฮาอยู่กั๋นด้วยความตี้บ่หื้อความเคารพ บ่หื้อความยำเกรง บ่เกรงอกเกรงใจ๋กั๋นนี่ บ่หื้อเกียรติกั๋นเนี่ย มันเหมือนกับความตุ๊กข์อย่างนึ่งนะ เปิ้นว่านะ ก็ว่า ก็เลยเนี่ยมาอู้กั๋นว่า เออ มาตกลงกั๋นว่าเนี่ยจะได้ดีหาอี้เนาะ เฮาลองถามกั๋นว่า ความจริงพระสงฆ์เฮาเนี่ยนะ เปิ้นก็จะถามกั๋นเนาะ ศรัทธาญาติโยมตังหลายนะ เปิ้นจะถามว่าพรรษาเต้าใดละ บวชเมินละกา อย่างเงี้ยนะ เปิ้นจะถามพรรษานะ เปิ้นบ่ได้ถามอายุนะ เปิ้นถามพรรษาเต้าใดละ บวชเมินละกา เนี่ย แสดงเถิงความหื้อเกียรติซึ่งกั๋นและกั๋นนะ หื้อเกียรติซึ่งกั๋นและกั๋น ใผตี้พรรษาน้อยกว่าก็เคารพคนตี้มีพรรษานักนะ ตี้เปิ้นบวชก่อนเฮานะ อันนี้ก็เป๋นเรื่องของก๋านตี้จะได้สร้างระเบียบหื้อกับคนเนี่ยนะ ว่า เออ เฮาต้องหื้อความเคารพกั๋น ใผพ่องอะ ตี้เฮาจะต้องเคารพนะ คนแรกเลยนะ ก็คือป้อแม่เฮานี่แหละ ผู้บังเกิดเกล้านี่แหละนะ ตี้เฮาจะต้องหื้อความเคารพยำเกรงนะ หื้อเกียรตินะ ต้องเทิดทูนนะ บูชานะ เปิ้นไว้นะ หื้ออยู่สูงสุดเลย ป้อแม่นี่นะ สูงสุดละนะ ผู้ก๋ำเนิดเฮาเนี่ย มันบ่ใจ้ว่าหาได้ง่ายๆ นะ จะใดก็เป๋นป้อเป๋นแม่นี่ก็ต้องแสดงออกเถิงความเคารพนะ เป๋นอันดับนึ่ง ถามว่าอันดับต่อไปลอ ก็คงจะเป๋นพระรัตนตรัยนะ ก็คือความเคารพต่อพระพุทธ พระธรรม พระสงฆ์ เฮาว่าสามอย่างเลยเนาะ เออ สามอย่างเลยนะ อย่างตะกี้น่ะว่า ละอ่อนรุ่นใหม่เขาอาจจะมองว่า เอ๊ะ ตุ๊เจ้าเปิ้นบ่ได้เกี่ยวข้องกับเฮานะ ก็บ่ได้ มันมีส่วนอะหยังเต้าใดอย่างอี้นะ เขาก็จะกึ๊ดแบบเขากึ๊ดอะนะ แต่เฮาก็ต้องอธิบายว่า ก๋านแสดงออกเถิงความเคารพเนี่ย คือเป๋นสิ่งตี้เฮาเทิดทูน เฮาบูชานะ ไว้สูงสุด โดยเฉพาะธรรมะนะ ของพระสัมมาสัมพุทธเจ้าเนี่ยนะ เฮานำมาประพฤติปฏิบัตินะ แล้วก็จะเกิดสิ่งตี้เป๋นความสุขก๋ายสุขใจ๋หื้อกับเฮานี่นะ ก็เอาธรรมะพระพุทธเจ้าเนี่ย ส่วนบุคคลนั่นก็นะ แล้วแต่เนาะ บางทีเนี่ยไปหันคลิป แล้วก็ไปหันในโซเชียลอันนึ่งนะ เปิ้นถามว่า ผ่อจาใดตุ๊เจ้าตี้เป๋นพระอรหันต์น่ะ โอ้ เปิ้น มันอู้ใค่สูงไปหน่อยเนาะ ถามว่า เฮาไปผ่อพระตี้เป๋นพระอรหันต์นี่นะ ในปัจจุบันนี่เนาะ ใค่ยากนะ แต่พระสุปฏิปันโนมีก่อ มี ปฏิบัติดี ปฏิบัติชอบ เอาแต่อี้อะ ศรัทธาตี้เปิ้นถามนะ บ่ต้องเอาเถิงพระอรหันต์นะ เอาพระสุปฏิปันโนก็เอาละเนาะ นะ เอาพระตี้เปิ้นได้ปฏิบัติหน้าตี้ของเปิ้นเนาะ บ่เถิงขั้นต้องว่าเป๋นพระอรหันต์น่ะนะ อันนี้ละอ่อนเขาหันโซเชียลเนี่ย ศรัทธา เขาก็แปลกอะ เขาแปลกใจ๋ ดูข่าวเนี่ย ส่วนมากข่าวนี่ ข่าวดีๆ มันบ่ใค่ออกนะ ข่าวดีๆ มันบ่ใค่ออกอะ บ่กับใผก็แล้วแต่นะ ถ้าข่าวดีๆ มันบ่ใค่ออกนะ ถ้าข่าวบ่ดีปู๊นน่ะ มันตึงเต้าดัง ฮู้กั๋นหมด หมดบ้านหมดเมืองนะ หมดทั่วประเทศทั่วโลก ฮู้กั๋นหมด ถ้าข่าวบ่ดีนี่นะ เพราะนั้นเนี่ยนะ เรื่องของโซเชียลเนี่ย มันเยียะหื้อละอ่อนรุ่นใหม่เนี่ยไปหันนะ เขาบ่ได้พินิจพิจารณา บ่ได้แยกแยะนะ เหมือนกับเฮาเนี่ยนะ ถ้าเฮาเป๋นคนใหญ่เนี่ย เฮาแยกได้ว่า เออ มันเหมือนกั๋นเนาะ ตุ๊เจ้าก็เหมือนกั๋น ทุกอย่างอะ คนเฮาเหมือนกั๋นสักอย่างอะนะ มันมีความแตกต่างกั๋นหมดอะนะ บ่เปิ้นบ่ตั๋วนะ ความแตกต่างมันมี เฮาจะไปหันคนใดคนนึ่งแล้วก็หื้อเหมือนกั๋นหมดเนี่ย มันบ่ใจ้ เดี๋ยวคนนึ่งทำผิดแล้วก็ทำบ่ดีแล้วก็หื้อมันรวมกั๋นหมดเนี่ย เปิ้น มันแยกแยะยังบ่ได้นะ นะ โซเชียลก็ดี หยังก็ดี ตี้ลงข่าวมาตังหลายเนี่ยนะ เปิ้นแยกแยะยังบ่ใค่ได้นะ แต่ว่าถ้าเฮาศึกษาได้ฟังน่ะ ตางธรรมะบ่อยๆ ได้ศึกษา ได้เข้าใจ๋ ได้นำไปปฏิบัติแล้วเนี่ย เฮาจะได้ฮู้ว่า อ๋อ พุทธศาสนาเนี่ย พระพุทธ พระธรรม พระสงฆ์เนี่ย ตี้เฮาเคารพ ตี้เฮาไหว้เนี่ย อ๋อ ธรรมะนี่มันแต๊โลนะ ธรรมะเนี่ยเฮาสามารถเอามาประพฤติปฏิบัติได้ มันเกิดประโยชน์ เกิดอานิสงส์แต๊นะ อันนี้คือพระรัตนตรัย ว่ารวมไปเลย คือพระพุทธ พระธรรม พระสงฆ์นะ ตี้เฮาจะต้องหื้อความเคารพ สักการะ หรือว่าเทิดทูนไหว้นะ เอาเป๋นตี้จั้งตี้เปิ้งในจิตใจ๋ของเฮานะ บุคคลตี้สามนี่น่าจะเป๋นเรื่องของครูบาอาจ๋ารย์นะ ครูบาอาจ๋ารย์ก็หมายความว่าคนตี้เกยอบรมสั่งสอนแนะนำเฮานะ เปิ้นสอนหื้อความฮู้เฮาตังหลายเนี่ยนะ เฮาก็ต้องมีความเคารพนะ ยำเกรงนะ วันนั้นหันคลิปข่าวละอ่อนประถมไล่ครูนะ ก็เป๋นเรื่องแปลกดีเหมือนกั๋นเนาะ สมัยบ่าเดี่ยวนี้เนาะ เป๋นเรื่องแปลกดีนะ เนี่ย มันจะเกิดขึ้นเรื่อยๆ น่ะ ศรัทธา นะ เนี่ย อย่างตี้ว่าเนี่ย ถ้าเฮาบ่เข้าใจ๋นะ ครูบาอาจ๋ารย์ขนาดเปิ้นสอนเฮาตึงวัน สอนเฮาเป๋นคนดีนะ ยังมีเหตุก๋ารณ์นี้เกิดขึ้นน่ะ นะ นี่หยังเฮาเถิงมีวันไหว้ครูอะ นะ ช่วงก่อนเนี่ยเฮาไหว้ครูกั๋น นะ ปาเจราจาริยาโหนติ ปาเจราจาริยาโหนติเนี่ย นะ เฮาก็ไปไหว้กั๋น กล่าวกั๋นเนาะ เทิดทูน นะ บูชาพระคุณครูตังหลายเนี่ย นะ ก็เพราะอย่างเงี้ย ก็เพราะเปิ้นหื้อความฮู้ นะ นอกจากหื้อความฮู้แล้วเนี่ย หื้อความดีตวยนะ อยู่โฮงเฮียนนี่ก็ฝากฝังคุณครูบาอาจ๋ารย์ตังหลายเนี่ย นะ ได้จ้วยดูแล อบรมสั่งสอนลูกหลานเฮา นะ อันนี้เปิ้นฮ้องว่า บุคคลตี้ควรจะหื้อความ นะ เคารพนับถือ นะ และแหมประเภทนึ่งก็คือตี้คนตี้มีพระคุณต่อเฮา นะ อันนี้เฮานึกเถิงป้อแม่ นึกเถิงครูบาอาจ๋ารย์ หมายเถิงคนอื่นนะ ใผก็ได้ นะ ตี้เปิ้นหื้อความจ้วยเหลือ หื้อมีพระคุณต่อเฮาด้านใดด้านนึ่ง นะ แนะนำสั่งสอน บอกตางดีตางสว่างหื้อเฮา นี่ สอนเฮา แนะนำเฮาก็ดี นอกจากป้อแม่ครูบาอาจ๋ารย์จ้วยเหลือ นะ โดยตี้ได้บ่หวังผลตอบแทนต่างๆ อันนี้เปิ้นฮ้องเป๋นผู้ตี้มีพระคุณ นะ เฮาก็ต้องมีความเคารพ และแหมประเภทนึ่ง อันนี้ก็น่าจะเป๋นก๋านยกไว้เหนือเกล้าเหนือกระหม่อม ก็คือสถาบันพระมหากษัตริย์ นะ เฮาจะบ่ใจ๊กำว่าความเคารพนะ เฮาจะใจ๊กำว่าก๋านแสดงออกเถิงความจงรักภักดีต่อสถาบันพระมหากษัตริย์ นะ เฮาจะใจ๊กำตี้มันสูงไปแหมหน้อยนึ่งเนาะ อันนี้ก็ถือว่าเป๋น นะ สถาบันตี้เฮาและต้านตังหลายเนี่ย ยกไหว้เทิดทูนไหว้ นะ เหนือเกล้าเหนือกระหม่อม นะ ตี้พระองค์ มีพระมหากรุณาธิคุณนะ ต่อพสกนิกรจาวไทยทุกหมู่เหล่าหมู่เฮา ตั้งแต่สมัยไหนมาละนะ ถ้าเฮานึกเถิงกษัตริย์ นึกเถิงสถาบันพระมหากษัตริย์ตังหลายเนี่ยนะ เฮาก็ตั้งแต่สมัยนั้นก็มีความเกี่ยวข้องเกี่ยวดอง ดูแลความสุขทุกข์ ทุกข์อกทุกข์ยากของประชาชนจาวไทยเฮาทุกหมู่เหล่า ตั้งแต่ปู้นนะ ตั้งแต่สมัยพระพุทธเจ้าปู้นละนะ กษัตริย์เนี่ย สมัยนั้นก็มีหลายนะ หลายพระองค์นะ ตี้ได้เป๋นศาสนูปถัมภกนะ ก็หลาย หลายพระองค์เหมือนกั๋น อันนี้แหละ เฮาเถิงได้ยกนะ หื้อเหนือเกล้าเหนือกระหม่อม จ๋นเถิงปัจจุบันนี้ก็เหมือนเดียวกั๋น อันนี้แหละเปิ้นว่าบุคคลนะ ตี้เฮาควรเคารพและยกย่องเทิดทูนไว้ โดยเฉพาะผู้เป๋นป้อเป๋นแม่นี่ ศรัทธานะ เป๋นป้อเป๋นแม่นี่ โอ้ มันตึงหาไหนบ่ปะ หาไหนบ่ปบอะ จาติเดียวเต้าอั้นอะ เฮาจะไปกึ๊ดว่าจาติหน้าขอเกิดมาเป๋นลูกเป๋นแม่ เป๋นป้อเป๋นแม่ เป๋นลูกกั๋นแหมนี่นะ เฮาบ่ฮู้ว่ามันจะเกิดก็บ่เกิด จะได้บ่ฮู้ จะแม่นก็บ่แม่น บ่ฮู้จาติต่อไปนี่แม่น เพราะนั้นจาตินี้อะนะ ถ้าเฮามีแล้วเนี่ย เปิ้นยังมีชีวิตอยู่เนี่ย พยายามนะ หื้อความเคารพ เจื้อฟังนะ ถ้าเป๋นเด็กละอ่อนก็เจื้อฟังนะ ด้วยเหตุด้วยผลนะ ป้อแม่บ่าเดี่ยวก็ต้องบอกหื้อด้วยเหตุด้วยผลนะ อย่าไปใจ๊อารมณ์สอนลูกนี่มันบ่ได้อะ สมัยนี้ ยุคนี้นะ ก็ต้องใจ๊เหตุใจ๊ผลนะ ใจ๊ก๋านอธิบายนะ ใจ๊ความเข้าใจ๋นะ เฮาต้องเข้าใจ๋เขา เขาก็จะเข้าใจ๋เฮานะ แต่ถ้าเฮาบ่เข้าใจ๋เขาเนี่ย เขาก็บ่เข้าใจ๋เฮาอะนะ ละอ่อนรุ่นใหม่นี่นะ คนละอย่างกั๋นนะ อันนี้เปิ้นว่าขยายนะ ขยายความจากนะ เรื่องของชาดกนะ จาตินึ่งตี้พระพุทธเจ้าของเฮาเนี่ยนะ ได้เล่าหื้อกับฉัพพภัคคีนะ ภิกษุหกรูปเนี่ย หกรูปนี่รุงรังนะ มีหยังก็แล้วก็ทะเลาะกั๋นนะ แต่แล้วก็เถียงกั๋นเนี่ย วันนี้จะมาถามมาเซาะหาตี้นั่งนะ บ่ฮู้จักอาวุโสน้อย อาวุโสนัก บ่ฮู้ใผเป๋นใผนะ เออ เฮาหื้อเกียรติกั๋นเนาะ เฮาใจ๊กำว่าหื้อเกียรติกั๋น จะเป๋นสิ่งตี้ดีตี้สุดอะนะ เฮาต้องหื้อเกียรติซึ่งกั๋นและกั๋น เพราะว่ายิ่งยุคสมัยปัจจุบันนี่ ก๋านหื้อเกียรติกั๋นเนี่ยนะ มันน้อยลงนะ อันนั้นเปิ้นเป๋นพระ เฮาก็อย่าไปตี๋รวมนะ อันนั้นเปิ้นเป๋นผู้นำหมู่บ้านนะ อันนั้นเปิ้นเป๋นผู้อาวุโสนะ เฮาต้องหื้อเกียรติเปิ้นนะ เถิงจะใดมันก็นะ อาวุโส เป๋นผู้อาวุโสในหมู่บ้านอยู่ละ เฮาก็ต้องหื้อเกียรติซึ่งกั๋นและกั๋น มันจะอยู่กั๋นได้นะ มันเหมือนกับสัตว์สามตั๋วตี้ว่าตะกี้เนี่ยนะ โอ้ อยู่ไปอยู่ไปเหมือนกับต่างคนต่างอยู่นะ ใผเยียะหยังก็เยียะ บ่เกรงอกเกรงใจ๋กั๋นนะ นะ ก็เยียะหื้อเกิดความตุ๊กข์ใจ๋นะ ศรัทธาญาติโยมทุกท่านก็เหมือนกั๋นนะ ถ้าเฮาอยู่โดยตี้มันบ่หื้อเกียรติกั๋นเนี่ย เฮาต้องหื้อเกียรติกั๋นนะ เปิ้นเป๋นตุ๊เจ้าเนาะ เฮาต้องหื้อเกียรติเปิ้นนะ เปิ้นเป๋นผู้นำ เปิ้นเป๋นอาวุโส เปิ้นเป๋นนั่นเป๋นนี่นะ เฮาก็ต้องหื้อเกียรติกั๋น แต่คนตี้เปิ้นหื้อเกียรตินะ เฮาก็ต้องเยียะหื้อเปิ้นสมกับเปิ้นหื้อเกียรติเฮาตวยนะ ตี้เปิ้นเคารพเฮา เปิ้นหื้อเกียรติเฮาตวยนะ ก็ต้องสมกั๋นนะ เปิ้นเฮาต้องเยียะหื้อมันเหมาะสมตวยนะ มันเถิงจะนะ อยู่ร่วมกั๋นอย่างมีความสุขได้นะ เฮาฟังเรื่องนี้แล้วเนี่ย ถ้าเฮาไปถอดนะ หมายถึงว่าไปวิเคราะห์หลักธรรมมาเนี่ย มีอยู่สองสามตั๋วนะ มีอยู่สองสามข้อนะ ตี้เปิ้นจะมาเยียะหื้อสอนเฮาเนี่ย ข้อตี้นึ่งเนี่ยนะ มันอยู่ในบุญกิริยาวัตถุ 10 ก็คือก๋านอ่อนน้อมถ่อมตนนะ คืออปัจจยนะมัย ก็คือก๋านอ่อนน้อมถ่อมตนนะ เปิ้นเป๋นผู้หลักผู้ใหญ่กว่าเฮาก็ต้องอ่อนน้อมถ่อมตน อู้จ๋าเนาะ ก๋านแสดงออกเถิงก๋ายวาจ๋าใจ๋เนี่ย สามอย่างก็ต้องแสดงเถิงออก เถิงก๋าน นะ อ่อนน้อมถ่อมตน หื้อเกียรติ นะ แล้วก็หื้อความเคารพ นะ เถิงแม้ว่าบางทีเปิ้นอาจจะมีคุณวุฒิสูงกว่า น้อยกว่าก็แล้วแต่ หรือเป๋นวัยวุฒิตี้น้อยกว่าหรือสูงกว่าก็แล้วแต่ นะ ก๋านอ่อนน้อมถ่อมตนเนี่ย ต่อพระ คนตี้เปิ้นอาวุโส หรือว่าเปิ้นตี้มีคุณวุฒิสูงกว่าเฮา ก็ถือว่าเป๋นสิ่งตี้ดี นะ มันเป๋นสิ่งตี้หันแล้วเกิดความสุขอะ นะ ศรัทธา มันเกิดความสุข นะ นะ แล้วก็แหมอันนึ่ง หัวข้อแหมอันนึ่งก็คือเรื่องของสัปปุริสธรรมเจ็ด สัปปุริสธรรมเจ็ดเนี่ย โดยเฉพาะข้อ นะ ฮู้จักบุคคล นะ ปุริสัญญุตา นะ ก๋านฮู้จักบุคคล นี่สำคัญมาก เฮาต้องฮู้ว่าคนนี่เป๋นใผ นะ ใผนี่เป๋นใผ เนาะ ศรัทธาญาติโยมก่ำกั๋นเฮาหันตุ๊เจ้าก็จะไปมองว่าเหมือนกั๋น นะ เฮาก็จะไปว่า เออ เหมือนเดียวกั๋นนะ นะ เปิ้นห่มผ้าเหลืองบ่ดาย นะ ก็อย่างกับคนเฮาน่ะ อี้น่ะ เฮาก็จะไปกึ๊ดจะนั้นน่ะ นะ เฮาไปกึ๊ดจะนั้น คือพระสงฆ์ก็คือพระสงฆ์ คนบ้านก็คือคนบ้าน นะ เขาเป๋นตำรวจ เขาเป๋นทหาร เขาเป๋นข้าราชก๋าน มันก็แล้วแต่คุณวุฒิของใผของมัน นะ อันนี้ก็ถือว่ามันมีความแตกต่างกั๋น ตรงเนี้ยเฮาก็เป๋นก๋านหื้อเกียรติซึ่งกั๋นและกั๋น ในหมู่บ้านเฮามีผู้นำกา มีใผตี้มันผู้อาวุโสกาอย่างเงี้ย เฮาก็ต้องฮู้จักคนน่ะ นะ ต้องฮู้จักคน ถ้าเฮาบ่ฮู้จักใผเป๋นใผ ไปเต้ากั๋นหมด เอา ผ่อละอ่อนเดียวนี่นะ อู้นี่มันจะเต้ากั๋นหมดอะนะ อู้ป้ออู้แม่ก็จะอู้จะเยียะ เปื้อนเดียวกั๋นก็จะอู้จะเยียะ นะ อู้ตุ๊เจ้าก็อู้จะเยียะ นะ ละอ่อนสมัยบ่าเดี่ยวนี่นะ กำอู้กำจ๋าเนี่ย นะ เขาบ่ได้แยกแยะกำอู้ นะ เขาบ่ได้ว่า เออ อันนั้นเป๋นตุ๊เจ้า เออ อันนั้นเป๋นป้อเป๋นแม่ เออ อันนั้นเป๋นต๋าเป๋นยายนะ นะ อันนั้นเป๋นเปื้อน อันนั้นเป๋นน้อง นะ เฮาจะใจ๊อู้ภาษาเดียวกั๋นหมดนี่บ่ได้ นะ เฮาต้องฮู้จักคน ว่าคนไหนเฮาก็ควรจะอู้จะใด นะ คนนี้เฮาควรอู้จะอี้ นะ คนนี้เฮาก็ควรอู้จะอี้ อย่างเงี้ย นะ ก็ถือว่าเป๋นเรื่องตี้ นะ เฮาต้อง นะ เอามาปรับใจ๊ นะ กับตั๋วของเฮา นะ เฮาบ่ต้องหื้อคนอื่นใจ๊อะ กับตั๋วของเฮาเนี่ย นะ แล้วก็หัวข้อสำคัญแหมอันนึ่งธรรมะ นะ ก็คือเรื่องของศีล นะ ก๋านดูแลกั๋นด้วยศีล นะ ตี้ว่า โอ้ เนี่ยไปแล้วมันเกิดความตุ๊กอกตุ๊กใจ๋เนี่ย นะ สุดท้ายมาก็ต้องอยู่ตี้ศีลของเฮาเหมือนเดียวกั๋น นะ ต่างคนต่างมีศีล ศีลเสมอกั๋นน่ะ นะ ถ้าคนเฮา ถ้าต่างคนต่างมีศีล มันก็อยู่ตวยกั๋นได้ นะ บ่จ๋ำเป๋นต้องว่านั่นใผใหญ่ใผน้อย ใผอาวุโส อาวุโส ถ้าต่างจะอาวุโส ถ้ามีศีล อาวุโสน้อยก็มีศีล อาวุโสใหญ่ อาวุโสนักก็มีศีล ต่างคนต่างมีศีลตวยกั๋นเนี่ย เสมอกั๋นเนี่ย มันก็อยู่ตวยกั๋นได้นะ นะ ก๋านเบียดเบียนกั๋น ก๋านเคารพกั๋น หื้อเกียรติกั๋น ก็ถือว่า นะ เป๋นเรื่องตี้เฮาสามารถตี้จะประพฤติปฏิบัติ นะ หื้อมันเป๋นแบบเป๋นอย่างได้ นะ นะ ในชาดกดังนี้เนี่ย นอกจากความอาวุโสแล้วเนี่ย นะ ก็ยังมามองเถิงเรื่องของก๋านเคารพ นะ ในเรื่องของธรรม นะ เปิ้นฮ้องว่าคารวะธรรม คารวะธรรมนี่หมายความว่า ธรรมอันตี้เยียะหื้อเกิดก๋านเคารพ นะ เป๋นหลักประพฤติตี้แสดงออกเถิงก๋านนอบน้อม นะ แล้วก็ก๋านหื้อเกียรติและยกย่อง นะ บ่ใจ้ว่าเคารพหื้อเกียรติแล้วก็ต้องยกย่องบูชาต่อบุคคล นะ ตี้ได้กล่าวมาตะกี้ตวย นะ บ่ว่าจะเป๋นตางก๋าย บ่ว่าจะเป๋นตางใจ๋ ก๋านคารวะ นะ ด้วยธรรมเนี่ย มันเป๋นก๋านทำตี้ด้วยตึงก๋าย ตึงวาจ๋า ตึงใจ๋นะ ทำได้สามอย่าง นะ แต่ก๋านเคารพธรรมดาก็อาจจะแสดงออกตางก๋ายอย่างเดียว นะ ก๋านยกมือไหว้ก็ดี ก๋านก้ม ก๋านหมอบ ก๋านคลาน นะ ตี้เมื่อก่อนน่ะมันมีวิชา นะ เรื่องของมารยาทไทยอยู่เนี่ยนะ เออ มารยาทไทยเนี่ย นะ ก็อาจจะแสดงออกเถิงกั๋นด้วยก๋าย นะ แม้แต่ก๋านอู้ก๋านจ๋าก็ดี ก๋านพูด แต่เรื่องคารวะธรรมเนี่ยนะ มันแสดงออกเถิงใจ๋ตวยนะ เคารพด้วยใจ๋ เหมือนกับเฮาไปกราบพระนะ ไหว้พระนี่ก็เหมือนกั๋นศรัทธา เฮาต้องไหว้ด้วยใจ๋ด้วยนะ นะ มันจะไหว้ เหมือนกับไหว้บ่แต๊อะ เปิ้นฮ้องไหว้แบบบ่เต๋มใจ๋อย่างนี้นะ กราบไหว้เฮาต้องไหว้เต๋มตี้เต๋มใจ๋ เต๋มอกเต๋มใจ๋นะ เนี่ยเปิ้นแสดงเถิงความเคารพต่อพระรัตนตรัยนะ กราบ เปิ้นว่าเบญจังคประดิษฐ์นะ ก็เบญจังคประดิษฐ์หื้อเปิ้นน่ะ จะได้บ่ฮู้ละนะ กราบ เปิ้นว่ากราบด้วยองค์ห้านะ หื้อติดกับปื้นนะ หน้า ฝ่ามือ ศอก หัวเข่าเนี่ย หื้อติดปื้น หน้าผากนะ ต้องเถิงปื้น ห้าอย่างเนี่ย เฮาจะต้องเถิงปื้นนะ นี่เปิ้นฮ้องว่ากราบด้วยความเคารพต่อพระรัตนตรัย เพราะฉะนั้นเนี่ยนะ เรื่องของคารวะธรรมเนี่ยนะ ก็อย่างตี้ได้กล่าวมาเนี่ย นอกจากวัยวุฒินะ เฮาก็นึกเถิงคุณวุฒิตวยนะ คุณวุฒิของคนเฮาเนี่ยนะ มันย่อมนะ มีบ่เหมือนกั๋นนะ ต๋ำแหน่งหน้าตี้ก๋านงานนะ และตี้สำคัญตี้สุดก็คือเรื่องของคุณธรรมนะ คุณธรรมความดีเนี่ย มันเป๋นสิ่งตี้บ่งบอกนะ เฮาจะมีคุณวุฒิ วัยวุฒิจะใดก็แล้วแต่นะ ถ้าเฮาบ่มีคุณธรรมนี่ มันก็อู้ลำบากนะ ยิ่งสมัยบ่าเดี่ยวกับละเอกละอ่อนเนี่ยนะ มันอู้ลำบากนะศรัทธานะ มันอู้ลำบาก เพราะละอ่อนบ่าเดี่ยวมัน เขาแยกแยะบ่ออกอะนะ บางทีเขาก็แยกแยะบ่ออก เขาก็คือเปิ้นมีความกึ๊ดของเปิ้นน่ะนะ ของคนรุ่นใหม่เนี่ยนะ นะ เฮากึ๊ดแบบเก่า เฮาจะไปบอกเขาผิดก็บ่ใจ้นะ เพราะนั้นเรื่องของก๋านคารวะธรรมเนี่ยก็คือว่า ก๋านคารวะก๋าย วาจ๋า ใจ๋นะ สามอย่างนะ ต้องแสดงออกพร้อมกั๋นไปนะ บางทีก็เคารพกั๋นนะ โดยวัยวุฒินะ คุณวุฒินะ รวมเถิงชาติวุฒิด้วยนะ นะ ก็คือต๋ำแหน่งหน้าตี้เนาะ มันเป๋นสิ่งตี้นะ เฮาปฏิบัติแล้วเนี่ย เฮาสบายใจ๋นะ ถ้าเฮาทำด้วยก๋านคารวะเนี่ย ด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ สามอย่างเนี่ยนะ มันสบายใจ๋ดีนะ ทำหยังทุกอย่างอะนะ หื้อมันทำด้วยใจ๋ตวยนะ แล้วก็ต้องมีเรื่องของคุณธรรมควบคู่กั๋นไปนะ บางทีบางครั้งเนี่ย อย่างกับคนบ่าเก่าน่ะ เปิ้นจั่งว่าไว้ว่า คนเฮาเนี่ยนะ เฒ่าก็หื้อเฒ่าความฮู้นะ เฒ่าตี้มีความฮู้ เขาคนแก่เนี่ยก็ต้องมีความฮู้นะ เพราะนั้นเนี่ย ก็หมายความว่า เฮาก็ต้องมีหยัง ก็คือเรื่องของคุณธรรมน่ะ หื้อละเอกละอ่อนเนี่ย เขาเป๋นตั๋วอย่างนะ เป๋นแบบเป๋นอย่าง เขาหันเฮาแล้วก็ โอ้ น่าเคารพนับถือ น่าฟังนะ น่าเจื้อถือ อย่างเงี้ยนะ เหมือนกับละอ่อนไปโรงเรียนน่ะนะ ละอ่อนเขาก็ต้องฟังครูน่ะ บางทีเขาบ่ฟังป้อฟังแม่ เขาจะฟังครูบาอาจ๋ารย์นะ โรงเรียนสอนอะหยังอะหยังเขาก็เยียะหมดอะ แต่เวลามาบ้านเนี่ยบ่ใค่ฟังเฮาเนี่ย อันนั้นเฮาต้องมองเฮาไว้นะ เฮาต้องผ่อตั๋วตี้เฮาเนี่ย ว่า เออ น่ะ เฮาเป๋นแบบอย่างตี้ดีหื้อเขาก่อนะ เป๋นแบบอย่างตี้นะ ควรจะหื้อเขาน่ะนำไปปฏิบัติต่อก่ออย่างนะ แม้แต่ก๋านอู้ก๋านจ๋านะ ก๋านเคารพเนี่ยมันมีสามอย่างนะ ศรัทธา คารวะธรรมเนี่ยนะ ตึงก๋าย ตึงวาจ๋า ตึงใจ๋ ก๋านอู้ก๋านจ๋าเนี่ย อู้แล้วมันม่วนหูก่อ อู้แล้วก็นะ เกิดความสบายใจ๋ก่อ หื้อก๋ำลังใจ๋ก่อ ฮู้สึกว่าชาดกตะแล้วนี่อู้เรื่องก๋านอู้ไปนะ ก๋านอู้ก๋านจ๋า แต่ว่าครั้งนี้เฮาก็อู้เรื่องก๋านเคารพ ก๋านอู้ก๋านจ๋านี่ก็เป๋นก๋านอู้หื้อเกียรตินะ เป๋นก๋านเคารพเหมือนกั๋นนะ ก๋านอู้ก๋านจ๋านี่ บ่ใจ้ว่าเคารพแต่เฉพาะก๋ายอย่างเดียวนะ วาจ๋าก็ต้องไปตวย ใจ๋ก็ต้องไปตวยนะ ก๋านเคารพนี่ มันเถิงจะสมบูรณ์แบบนะ ในก๋านตี้เฮาจะทำความเคารพนะ กับใผคนใดคนนึ่งเนี่ยเนาะ ก่อนตี้เฮาจะได้ จบ วันนี้เนี่ยก็คงจะขอสรุปหน้อยนึ่งว่า นะ ก๋านตี้คนเฮาทุกคนเนี่ย นะ มีความเคารพซึ่งกั๋นและกั๋น หื้อเกียรติซึ่งกั๋นและกั๋น เนาะ มันเป๋น นะ สิ่งตี้เกิดความสบายใจ๋ นะ เกิดความสุขใจ๋ นะ จากก๋านตี้เฮาหื้อความเคารพ หื้อเกียรติแล้ว มันก็จะเกิดก๋านยกย่องเชิดชู นะ ว่า โอ้ คนนี้น่าจะเป๋นบุคคลตั๋วอย่างนะ บุคคลคนนี้ก็น่าจะ นะ เป๋นบุคคลตี้เฮาหื้อความเคารพนับถือนะ นะ เป๋นผู้ตี้มีคุณค่า นะ ของชุมชน ของหมู่บ้าน หรือว่าของประเทศชาติบ้านเมืองก็ว่าได้ ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก